హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫస్ట్ టైం ఛానల్ని చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసి ఆల్ అనే ఆప్షన్ని సెలెక్ట్ చేసుకోండి. ఈరోజు ఈ వీడియోలో మనం చిన్నపిల్లలకు దగ్గు, జలుబు లాంటివి వచ్చినప్పుడు ఇంటి చిట్కాలతోనే ఏ విధంగా త్వరగా నయం చేసుకోవాలి అనేది తెలుసుకుందాం. ఈ వీడియోలో ఏ సైజ్ అయితే చూపిస్తున్నామో ఆ సైజ్ అల్లం ముక్క, అలాగే ఒక 10 నుంచి 15 తులసి ఆకులను తీసుకోవాలి. ఈ విధంగా అల్లాన్ని బాగా తురుముకోవాలి. దీన్ని చిన్నపిల్లలే కాదండి, పెద్దవాళ్ళైనా సరే యూజ్ చేయవచ్చు. కానీ పిల్లలకి మనం డ్రాప్స్ రూపంలో ఇస్తాము, పెద్దవాళ్ళు మాత్రం స్పూన్స్గా తీసుకోవాలి. అంటే పెద్దవాళ్ళు ఒక 2 స్పూన్స్ 3 స్పూన్స్ ఆ విధంగా తీసుకోవాలి. పిల్లలకు మాత్రం 2, 3, 4 ఆ విధంగా డ్రాప్స్ ఇవ్వాలి. మన ఏజ్ని బట్టి అలాగే తీవ్రతని బట్టి మనం డ్రాప్స్ రూపంలో ఇవ్వాల్సి ఉంటుంది. ఇక్కడ చూస్తున్నారు కదా, తులసి ఆకుల్ని కూడా తురుముతున్నాను. మీకు తులసి ఆకులను తురమడం కష్టంగా ఉంటే తులసి ఆకులను దగ్గరగా మలచి పెట్టి మీరు పైన అల్లం ముక్కను పెట్టేసి ఈ విధంగా తురిమేస్తే ఈజీగా మనకి తులసి ఆకులు కూడా నలిగిపోతాయి అన్నమాట. నేను ఇక్కడ కొంచెం క్వాంటిటీనే చేసి చూపిస్తున్నాను ఫ్రెండ్స్. చిన్నపిల్లలకు ఈ మాత్రం సరిపోతుంది. మనకి ఒక 15 to 20 డ్రాప్స్ వరకు వస్తాయి కాబట్టి ఇది సరిపోతుంది చిన్నపిల్లలకి. చూస్తున్నారు కదా, తురిమిన తర్వాత వచ్చింది కదా, దాన్ని ఈ విధంగా మనం ప్రెస్ చేస్తే మనకి అల్లం అలాగే తులసి రసం అనేది ఈ విధంగా దిగుతుంది. మీరు కావాలంటే వడకట్టుకోవచ్చు. చేత్తో ఈ విధంగా ప్రెస్ చేస్తే ఈజీగా వచ్చేసింది కాబట్టి నేను ఇక్కడ చేత్తోటే చేసేసాను. వీటిని మనం డ్రాప్స్ రూపంలో చిన్నపిల్లలకు 2, 3, 4 డ్రాప్స్ ఆ విధంగా తీవ్రతను బట్టి ఇస్తే దగ్గు, జలుబు లాంటివి త్వరగా తగ్గిపోతాయి అన్నమాట. అల్లం, తులసి 2 కూడా కారంగా ఘాటుగా ఉంటుంది కాబట్టి అందులో హనీని యాడ్ చేసి పిల్లలకు ఇస్తే వాళ్ళు హ్యాపీగా దీన్ని తాగేస్తారు. అలాగే హనీ కూడా ఆరోగ్యానికి చాలా చాలా మంచిది. సో ఈ టిప్ని ట్రై చేయండి. అలాగే మీ ఎక్స్పీరియన్స్ని మాతో షేర్ చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.